สวัสดีครับ คือเก่าครับพี่น้องครับ ยินดีต้อนรับเข้าสู่รายการหาทำกินออมสินพาแซ่บครับผม มามาพี่น้องมา มื้อนี้พ่อผมได้ย่างเสือพี่น้อง เสือได้เนี่ย เนื้อเสือเลยครับนี่ เนื้อเสือร้องไห้ครับผม ย่างเลยครับพี่น้อง แจ่วขมๆ พี่น้อง แซ่บๆ เหมือนกันเด้อ เอาละ เรียบร้อย มื้อนี้พิเศษเลยพี่น้องเด้อ บีพก ใส่บีพกคือเก่าครับ หวานขมหวานเลย จังซี่เลย ใจเย็นเด้อพี่น้องเด้อ กินของแซ่บต้องใจเย็นครับผม คันไฟแฮงนี่ไหม้ครับ คันไฟอ่อนหลายก็บ่สุก มื้อนี้ย่างพอหึมๆ พี่น้อง เอาจั่งเข้ามาเบิ่งกันครับ เอาแล้ว เริ่มแล้วพี่น้อง เริ่มมีมันหน่อยแล้ว เริ่มเปลี่ยนสีแล้วครับ เสือร้องไห้ครับผม มาเด้อพี่น้องเด้อ แซ่บๆ เด้อ พี่น้องทางไกล ฝั่งไทย ฝั่งลาว อยู่ต่างประเทศ ฝากเป็นกำลังใจให้เด้อพี่น้องเด้อ เพิ่งหัดเฮ็ดใหม่ครับผม บ่ทันได้เก่งปานใดหรอก ผิดพลาดประการใด ขอโทษขออภัยครับพี่น้อง ข้าวก็นึ่งสุกแล้วครับ เดี๋ยวย่างเสือร้องไห้เสร็จแล้วครับ เฮ็ดน้ำจิ้มขมๆ กินแซ่บๆ ครับพี่น้อง เอาครับพี่น้องครับ สุกเรียบร้อยครับเนี่ย สุกแล้วพี่น้อง สุกแล้ว ส่ำนี้แหละ กินยังไง ไปครับพี่น้องครับ แซ่บๆ กันครับบัดนี้ มาครับพี่น้องครับ สุกเรียบร้อย ขั้นตอนต่อไปก็เฮ็ดแจ่วพี่น้อง พริกผงครับนี่ ใส่ไปเลยครับ ช้อนหนึ่ง ตามด้วยข้าวคั่วครับ พอ น้ำปลาครับผม เบียดใส่ลงไปเลยพี่น้อง นี่ หวานนี่ครับ ที่เด็ดก็คืออยู่นี่ครับผม บีพกครับนี่ ขมดีนี่ ขมแซ่บดีพี่น้อง ถ้าเป็นดีพก ดีสดๆ นะ ขมออกหวานๆ ครับ ขมหวานๆ ใส่ลงไปเลยครับ นี่ สดๆ ใส่ละอย่างว่าหั่นนะ เอา วางไว้นี่ก่อน คนครับบาดนี้ โอ้ย เบิ่ง หัวตัวเลย มันชิมก่อนนะ อื้อหือ ใส่จังเลย บ่ขมนะ อื้อหือ สุดๆ เอาแบบขมตายบ่เอาเรื่องเลยพี่น้อง ขม ขมจริงๆ ผักกระเด็ดใส่รสครับนี่ ง่ายๆ ปึ๊บ เอาที่เลย ง่ายๆ ไปเลย ใส่เนี่ยกระเด็ดเอานี่แหละ ปึ๊บ เรียบร้อยพี่น้อง แจ่วขมๆ ไว้เลย ไว้นี่เลยเนาะ สวัสดีครับ มามาพี่น้องมา เรียบร้อยแล้วครับ เสร็จเรียบร้อย เสือก็สุกแล้ว คำแรก เบิ่งพี่น้อง งามเลย เอา มาครับ แซ่บๆ ครับพี่น้องนะ เสือ แจ่วขมๆ เอาสิครับ ว่าแล้วมันสิแซ่บครับผม แซ่บ เดี๋ยวพ่อออมลืมติบข้าวครับ ไปเอาติบข้าวกัน มาครับพี่น้องมา เรียบร้อย เอาเตรียมกล่องหนึ่งแล้วไหม คำยังไง ครับ น้ำยาเบิดหรือว่าน้ำยา ต้องใส่เบิดพี่น้อง โอ้ย พี่น้องเอ้ย พ่อหวังว่ามันแซ่บอยู่ แต่ว่ามันขาดหยัง ลืมใส่ผงชูรสครับ โอ้ย สุดพอเลยเนี่ย เบิ่งว่าขมแซ่บอยู่ แต่ว่ามัน นี่อะ มาเด้อพี่น้อง มาเด้อ แซ่บๆ นำกันครับ หูเสือครับผม ก็หวานมากเลยล่ะ ซูซ่าดี มาเด้อพี่น้องเด้อ ทั้งไก่ทั้งไก่ แซ่บๆ เหมือนกันพอเนาะครับ เบิ่งเนื้อครับ เนื้อติดมันนิดๆ จุ่มแจ่วไป ข้นๆ เผ็ดๆ สุดยอด หอมครับ สายนี้ปลูกเอง แซ่บ ขมมันๆ หวาน เนื้อเสือครับ มันเยิ่ม เบิ่ง อันนี้เนื้อพี่น้อง ติดมันพร้อมเลย มาเด้อพี่น้องเด้อ เสือร้องไห้ แจ่วขมๆ น้ำ แซ่บ แซ่บกันครับผม โอ้ย มาหั่น กดตั้งกล้องอย่างดีพี่น้องเอ้ย กินแล้ว กินไปได้ครึ่งหนึ่งแล้ว โทรศัพท์เป็นหยังบุ เอาใหม่เด้อพี่น้องเด้อ อย่าว่ากันเด้อพี่น้อง แซ่บกัน จาน ครับ เอาครับพี่น้องครับ หลังจากที่พ่อออมชิมแล้วก็ผ่านครับผม โอ้ เสียดายพี่น้อง ถ่ายไปกินจนใกล้เบิดแล้วไหม โทรศัพท์พังครับ เกิดขัดข้องครับผม ฝากกันด้วยพี่น้องเด้อ กดไลค์กดแชร์ด้วยครับผม อันนี้คลิปนี้บ่ดีปานใดดอกพี่น้อง แต่ว่าก็พ่อออมก็สิลงคือเก่าล่ะครับ มันได้เฮ็ดแล้วเนาะ เป็นไงก็เป็นกำลังใจให้เด้อครับผม EP นี้พ่อออมขอตัวลาพี่และน้องกันเพียงแค่นี้ครับผม มีหน้าเจอกันใหม่ครับ สวัสดีครับ